안녕하세요, 꾸민걸 PC입니다. 오늘은 쿨러 소음이 심할 때 쿨러 안에 베어링 오일 주입하는 방법에 대해서 알아보도록 하겠습니다. 준비물은 쿨러, 그 다음에 칼, 그 다음에 주사기가 있으시면 좋고요. 그 다음에 베어링 오일, 그 다음에 절연 테이프 하나 있으시면 좋습니다. 자, 먼저 쿨러를 뒤에를 보시면은 이렇게 스티커가 붙어져 있고, 이 스티커 있는 부분을 칼로 뗄 수가 있습니다. 한번 떼보겠습니다. 칼로 열어 보시면은 이 안에 이렇게 베어링 오일을 주입할 수 있는 부분이 보입니다. 저 같은 경우에는 이렇게 주사기 안에다가 이렇게 베어링 오일을 해서 좀 손쉽게 넣고 있습니다. 이렇게 필요한 부분 해 놓으시고, 너무 넘치지 않도록 해 놓으시고, 그 다음에 닫으시면 됩니다. 혹시나 실수를 하시게 되면은 이 절연 테이프를 이용해서 적당한 양 아예 뜯어 버리시고 이걸로 마무리를 하셔도 좋습니다. 자, 이렇게 생긴 베어링 오일을 판매하고 있으니 한번 자가시도 한번 해보십시오. 감사합니다.